ސިއްހީ ނިޒާމު ރަނގަޅު ކުރުމަށްޓަކާ އިރާދަކުރެއްވިއްޔާ ދާދި އަވަހަށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ހަމަ މި މަސް ނިމެންވާއިރަށްވެސް ސޮއި ކުރެވޭތޯ. ދާދި އަވަހަށް އަޅުގަނޑުމެން 30 އެނދުގެ ޒަމާނީ ހޮސްޕިޓަލެއް އެޅުމަށް އެބަ އެގްރީމަންޓް ކުރަން. އިރާދަކުރެއްވިއްޔާ މި އަހަރު ތެރޭ އަމަލީ މަސައްކަތް ފެށޭނެ. ދެން ހަމަ ހޮސްޕިޓަލް އިރާދަކުރެއްވިއްޔާ ދެ ރަށުގެ ރައްޔިތުންނަށް ވެސް ފަސޭހައިން ބޭނުން ކުރެވޭ ސަރަހައްދެއްގަ އަޅާނެ. ހަމަ އެއާ އެކީގަ މިހާރު ހުރި ސިއްހީ ނިޒާމް ރަނގަޅު ކުރުމަށް ވެސް ހޮސްޕިޓަލްގެ މަސައްކަތް ނިމުމާ ހަމަޔަށް ދަންދެކަށް މި ހޭދަވާނެ ދުވަސްތަކަށް ވެސް ބޭނުންވާނެ އިތުރު ކުރިއެރުންތައް ގެނެސްދިނުމަށް ވެސް އަޅުގަނޑުމެން ސިއްހީ މަރުކަޒުތައް ރަނގަޅު ކޮށްދޭނަން. މިހާރު ކުރެވެން ހުރި ކަންކަން، މި އަންނަ އަހަރު ބަޖެޓު ތެރެއިން ކުރެވެން ހުރި ކަންކަމާ، އެ ކަންކަމަށް ވިސްނާގެން އެއީ މުވައްޒަފުން ހޯދާދިނުން، ޑޮކްޓަރުން ހޯދާދިނުން، މިފަދަ ކަންކަން ހިމެނޭހެން އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިއްޔާ ސިއްހީ ނިޒާމުސް ރަނގަޅު ކޮށްދޭނަން.